అయినా వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ 18+ అఫీషియల్ గేమింగ్. ఈరోజు మన వీడియోలో టాపిక్ వచ్చేసరికి అప్కమింగ్ బ్యాక్ ప్యాక్ స్కిన్స్, అప్కమింగ్ కార్ స్కిన్స్ చూద్దాం. ఛానల్కి ఎవరైనా కొత్తగా వస్తే ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ నోటిఫికేషన్ ఆన్ ఉంచుకున్నాను. నేను ఎప్పుడు ఎలాంటి వీడియో పెట్టినా సరే నోటిఫికేషన్ వస్తూ ఉంటుంది. ఇంకేమాత్రం డిలే చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. ఫస్ట్ వచ్చేసి ఎల్లో కార్ అన్న, ఇది డబుల్ టాప్ స్పీడ్ అంట, డ్యూరబిలిటీ ప్లస్ అంట, మైనస్ ఏడో నాకు అంతగా అంత తెలియదు. కాకపోతే ఇది ఆల్రెడీ మన టాప్ అప్ ఈవెంట్ వచ్చింది. నెక్స్ట్ బ్లూది డ్యామేజ్ ప్లస్ టాప్, ఇది కూడా డబుల్ టాప్ స్పీడే, ఇది కూడా బాగానే ఉందన్న కార్. నెక్స్ట్ వచ్చి పింక్ అన్న, ఇది టాప్ స్పీడ్ సింగిల్, సారీ నాకు అంత క్లారిటీగా కనిపించలేదు, కనిపిస్తే కామెంట్ సెక్షన్లో కామెంట్ చేయండి అన్న. నెక్స్ట్ ఎల్లో అండ్ బ్లూ సింగిల్ టాప్ స్పీడ్ మైనస్ డ్యూరింగ్ రిడక్షన్ ఏదో ఉంది, పర్లేదు ఇది ఫ్రీగా ఇవ్వచ్చు ఒకవేళ. నెక్స్ట్ బ్యాక్ ప్యాక్స్ చూద్దామన్నా. గిటార్ బ్యాక్ ప్యాక్ లెవెల్ 3, లెవెల్ 2, లెవెల్ 1 బాగుందన్న. లెవెల్ 3 బ్యాక్ ప్యాక్ అయితే బాగుంది. నెక్స్ట్ మోకో బ్యాక్ ప్యాక్ చూద్దాం. మోకో లెవెల్ 3, లెవెల్ 2 బాగానే ఉంది. లెవెల్ 1 మోకో బ్యాక్ ప్యాక్ పర్లేదన్న, బాగానే ఉంది. నెక్స్ట్ గిటార్ అన్న, ఇంకో గిటార్, ఇది నాకు లెవెల్ 3 బ్యాక్ ప్యాక్ నచ్చిందన్న. లెవెల్ 2, లెవెల్ 1 పర్లేదు, కాకపోతే ఇది నాకు చాలా చాలా బాగా నచ్చింది. ఒకవేళ తెస్తామని నేను తీస్తానన్న ఏదో రకంగా. నెక్స్ట్ బ్యాక్ ప్యాక్ అంత లుక్ ఏం లేదన్న, ఏదో బ్యాక్ ప్యాక్ పెట్టాలని పెట్టినట్టు ఉన్నాడు. లెవెల్ 3, లెవెల్ 2 ఒకేలా ఉన్నాయి. నెక్స్ట్ వచ్చి వాలెట్ టైప్ బ్యాక్ ప్యాక్ అన్న, సేమ్ స్టోర్లో ఇలాంటివి ఒకటి ఉంది. లెవెల్ 1, లెవెల్ 3, లెవెల్ 2, లెవెల్ 1 ఇంతేనన్నా ఈరోజు వీడియో నచ్చితే లైక్ చేయండి అన్న. Outside in the up